జై శ్రీరామ్. ప్లీజ్ సబ్స్క్రైబ్ మీ. మీరు ఇచ్చే ఒక్క లైక్ మాకు ఎంతో సపోర్ట్గా ఉంటుంది. కాలభైరవ అష్టకం 6వ భాగం. రత్నపాదుకా ప్రభాభిరామ పాదయగ్మయం నిత్యమద్వితీయమిష్టదైవతం నిరంజనం మృత్యుదర్పనాశనం కరాళదంష్ట్రభూషణం కాశికాపురాదినాథ కాలభైరవం భజే. దీనికి తాత్పర్యం: అందమైన పాదములందు రత్నపాదకలను ధరించినవాడు, నిత్యుడు, అద్వితీయుడు, ఇష్టదైవము, నిరంజనుడు, యముని అహంకారమును నాశనం చేసినవాడు, భయంకరమైన కోరలు ఆభరణములుగా గలవాడు, కాశీనగరమునకు అధిపతి అయిన కాలభైరవుని సేవించుచున్నాను. 7 అట్టహాస భిన్న పద్మజాండ కోశ సంతతిం దృష్టిపాత నష్ట పాపజాలముగ్రశాసనం అష్టసిద్ధిదాయకం కపాలమాలికాధరం కాశికాపురాదినాథ కాలభైరవం భజే. దీనికి తాత్పర్యం: అట్టహాసములతో బ్రహ్మాండములను బద్దలు చేయువాడు, చూపులతో పాపములను తొలగించేవాడు, ఉగ్రముగా నాశించేవాడు, అష్టసిద్ధులను ప్రసాదించేవాడు, కపాలమాల ధరించేవాడు, కాశీనగరమునకు అధిపతి అయిన కాలభైరవుని సేవించుచున్నాను. జై శ్రీరామ్.